안녕하세요. 오늘 뒤에 보이는 차량 5톤 사륜 덤프입니다. 특별하게 찾아보기 어려운 차량인데요. 오늘 이 차량 한번 보여드리면서 소개 좀 해보려고 합니다. 네, 안녕하세요. 원주 동아밀차입니다. 이번에 차량 가져왔는데 5톤 사륜 덤프입니다. 뒤에 롱 덤프고요. 일반 덤프에 비해서 적재함도 길고 거기다 앞대우가 들어가 있는 사륜 덤프입니다. 그리고 뒤에 자동 다대보 보강이 다 되어 있는 트럭이고요. 연식은 2008년식에 키로수는 약 72만 킬로 정도대 보유하고 있습니다. 그래서 차량 전체적으로 상품화 작업이 다 완료됐고요. 앞대우가 있는 거 한번 보여드리겠습니다. 앞대우가 이렇게 있고요. 앞대우랑 뒤 대우랑 이제 연결하는 이렇게 부분이 있습니다. 그래서 이렇게 있죠. 안에서 이제 스위치로 조정할 수 있는 그런 버튼이 있고요. 똑딱이 버튼이 있고, 이 앞에 사륜을 넣으실 때는 이 앞에 이 캡을 빼서 여기다가 별도로 안에 있는 장치가 하나 있는데, 그 장치를 이제 저기다가 끼우고 안에 스위치를 열면은 사륜이 작동되는 겁니다. 그래서 저속으로 작동이 되고, 평상시에는 운행을 하실 때는 그냥 일반 모드로 그냥 끌고 다니시다가 이제 뭐 산악이나 이런 지형을 만났을 때는 이제 저기다가 장비를 끼고 그렇게 사륜을 키면은 저속 대우가 작동이 된다고 합니다. 그래서 정말 요 사륜 덤프 5톤 중에 사륜 덤프 정말 찾기가 힘든데요. 이 차량 저희 매장에 들어와서 이렇게 한번 소개를 해드립니다. 마력수는 250마력이고 전체적으로 뭐 부식이 있는 부분은 다 수리를 하고 이렇게 깔끔하게 다 해놓은 상태입니다. 그래서 앞에도 뭐 라이트 이런 부분들, 이런 부분들은 다 깔끔하게 해놓은 상태고요. 실내 한번 보여드리겠습니다. 실내도 뭐 에어시트로 작동이 되는 상태고, 이 부분이 대우 스위치인데요. 이제 아까 그 말씀드린 장비를 끼고 대우 스위치를 키면 이제 작동이 되는 겁니다. 키로수는 75만 킬로대, 75만 5천 킬로대 지금 주행거리를 가지고 있고요. 실내는 전체적으로 이런 모습입니다. 중간에는 유압통이 이제 큼지막한 게 있고, 이 차량 연식도 있기 때문에 뭐 부식이 아예 없을 수는 없습니다. 근데 일단은 뭐 크랙이나 이런 부분들은 보이지 않고요, 프레임 부분에. 그리고 이 적재함 밑에 부분도 보강이 상당히 잘 되어 있습니다. 튼튼하게 잘 되어 있고요. 굉장히 큰 널찍한 각 파이프가 이렇게 보강이 되어 있는 상태로 뭐 적재함 크게 찢어지거나 아니면 프레임에 크랙이 발생한 부분은 제가 보지는 못했습니다. 그래서 뭐 상당히 제 생각에는 제 기준에 양호한 상태다 이렇게 보여지고요. 따로 뭐 체크등 뜨는 것도 전혀 없고, 그리고 적재함 상태 보시면 옆에 아연골판 적재함으로 다 제작이 되어 있는 상태입니다. 그래서 옆문짝도 딸 수 있게끔 이제 고리로 다 제작이 되어 있고, 뭐 보강 같은 경우는 일단 전 차주분께서 화목 장작 운반을 하셨기 때문에 자동 다대보라 하죠. 이제 나무를 실었을 때 나무를 끼우면 자동으로 이제 넘어갈 수 있게끔 이런 자동 다대보 보강이 다 되어 있는 상태입니다. 그리고 고정바도 이제 보강이 다 되어 있고, 특별히 이제 적재함 바닥 보여드리면 뭐 크게 갈라지거나 깨진 부분 없이 매끈합니다. 그리고 이 부분도 보강이 되어 있는데, 이 부분은 제가 알기로는 포크레인, 굴착기가 장비가 올라탔을 때 따로 이탈을 방지하는 그런 이제 고정 레일이라 그래야 되나요? 그런 보강이 되어 있는 걸로 알고 있고요. 옆에는 이제 나무를 끼울 수 있게끔 이렇게 다대보 보강이 되어 있습니다. 그리고 실린더는 안테나 실린더입니다. 그래서
이따가 한번 덤핑하는 영상을 한번 찍어보도록 할 텐데요. 뒤에도 전부 반사판 대로 등 전부 새걸로 교체해 놓았고요. 흙바지 이런 부분도 교체해 놓았고, 타이어는 앞에는 40%, 뒤에는 뭐 70%그 정도 남아서 충분히 쓰시다가 교체하셔도 될 만큼의 트레드가 남아 있습니다. 옆에는 이제 공구통 이렇게 달려 있고요. 메인 스위치도 달아져 있습니다. 적잠 상태 이따가 한번 덤핑 한번 영상 보면서 밑에 하부 부분도 보여드릴게요. 네, 이 부분이 덤프 레버 부분이고요. 네, 쭉 올리면 올라갑니다. 네, 일단 어느 정도 덤핑을 해 놓은 상태인데요. 보시면은 안테나 실린더입니다. 그래서 실린더 누유 되는 부분 전혀 없고요. 깔끔하고, 아까 적잠 밑에 부분 한번 보여드린다고 했는데 적잠 밑에 부분 보강 상당히 잘 되어 있습니다. 그래서 촘촘하게 가이드대 보강, 널찍한 각파이프로다가 다 보강이 되어 있는 상태고, 이제 나무를 낄 수 있는 저런 홈까지 다 보강이 되어 있습니다. 그리고 뭐 하부 부분 보여드리면, 하부 부분도 뭐 특별하게 손상이 간 부분 보이지 않고요. 이 중간에 이 장치가 이제 대우를 조절할 수 있는 스위치랑 연결되어 있는 장치입니다. 그래서 앞뒤 대우를 연결하는 장치라고 저는 알고 있고요. 네, 그래서 이런 부분 보여드리고, 뒤에도 전체적으로 적잠 쭉 들어 올려주는 모습 보여드릴게요. 지금 적잠을 어느 정도 덤핑을 해 놓은 상태고, 더 올라갈 수 있습니다. 이 상태에서 더 올라갈 수 있고요. 적잠 보강도 상당히 훌륭하게 잘 되어 있어서 따로 특별하게 보강을 하지 않아도 되고, 5톤 사륜 덤프 중에서 이렇게 안테나 실린더까지 이제 구조 변경이 되어 있고, 뒤에 이렇게 적잠 다대보 보강이랑 이런 부분까지 보강되어 있는 차량을 찾아보기 쉽지 않을 겁니다. 그래서 정말 자세히 한번 영상을 찍어보면서 차량을 소개해 드리는 거고요. 그래서 이 차량 다시 한번 말씀드리면, 이제 5톤 사륜 덤프입니다. 사륜 덤프고, 연식은 2008년식에, 그리고 뒤에 이제 보강, 다대보 보강이나 이런 부분들 다 되어 있는 상태고요. 그 다음에 일반 덤프에 비해서 조금 더 깁니다. 적장 길이가 롱 덤프고, 그 다음에 사륜 이제 저속으로 쓸 때는 저기 앞에 장비를 끼우고 스위치를 켜서 저속 사륜이 작동할 수 있게끔 그런 부분이 되어 있는 차량이고, 전부 다 구조 변경이 다 완료된 상태입니다. 그래서 이제 자세히 보시면은 앞에 부분이 더 높게 들려 있는데, 그 부분은 판스프링을 2개 정도 더 보강을 했다고 하시더라고요, 전 차주분께서. 그래서 판스프링을 2개 정도 더 빼면은 저게 이제 어느 정도 이제 높이가 맞아질 텐데, 저 일부러 높게 하신 이유가 어떤 이제 울퉁불퉁한데, 그리고 되게 높낮이가 심한 그런 지형이 있을 때 저 판스프링 끼면은 걸리지 않는다고 하시더라고요. 그래서 이런 부분들 한번 쭉 보시고, 정말 찾기가 힘듭니다. 이런 차량 5톤 사륜 덤프에 이렇게 다대보 보강도 되어 있고, 롱 덤프로 실린더, 안테나 실린더로 개조가 되어 있는 차량을 정말 찾기가 힘드니까요. 이 차량 보시고 마음에 드시거나 관심이 있으신 분은 저희 동아무차로 연락 주시면 제가 또 안내해 드리겠습니다. 안 그래도 이 차량 보강도 많이 되어 있고 이것저것 많이 손을 들어간 게 많기 때문에 그만큼 비용도 그만큼 어느 정도 생각을 하고 연락을 주셨으면 합니다. 네. 동아무차였습니다.
감사합니다.